안녕하세요. 오늘은 이 벽난로에 대해서 한번 이야기를 해보려고 하는데요. 어, 벽난로를 제가 설치한 게 10년이 좀 넘었습니다. 당시 설치했던 가격은 무려 500만 원. 네, 적지 않은 금액을 들여서 벽난로를 설치를 했고 10년 동안 사용하면서 어, 느꼈던 점들 몇 가지 한번 이야기를 해보도록 하겠습니다. 설치할 때 뭐 인터넷에 검색을 많이 해봤는데 벽난로를 설치하면 사용을 거의 하지 않는다, 장식품에 불과하다 라는 말들도 상당히 많았고요. 뭐 좀 잘 사용하고 있다 라는 분들보다는 장식품에 불과하다는 쪽이 훨씬 더 많았습니다. 그리고 제가 10년 동안 사용하면서 해보니까 물론 장단점이 있습니다. 뭐 불을 붙여야 되고 장작을 날라야 되고 여러 가지 불편한 점들이 존재했지만 난방비 측면에서 봤을 때 확실하게 절약이 됩니다. 저희 같은 경우에는 1년에 보통 기름 한 400리터, 그러니까 지금 돈으로 하면 약 40만원, 그리고 나무를 구입하는 비용으로 한 20만원, 때로는 한 30만원, 70만원 정도로 해서 겨울철 난방이 다 해결이 되었던 것 같습니다. 네, 물론 뭐 여름에 샤워하고 온수 사용하는 비용까지 합한 금액입니다. 그러니까 뭐 1년에 한 달에 6만원? 네, 요 정도를 사용했던 거고요. 물론 초기에 이제 난로 구입 비용이 존재를 하죠. 500만원이라는 이제 비용이 들어가는데, 대신 난로 같은 경우에는 벽난로 같은 경우에는 수명이 이 집과 거의 같을 정도로 수명이 길어요. 네. 지금도 이게 10년, 사실 10년 좀 넘었는데, 뭐 상태를 봤을 때 전혀, 앞으로 뭐 20년, 30년 사용한다고 해도 특별하게 뭐 문제가 생길 게 없잖아요. 일단 뭐 전자제품이 아니다 보니까 뭐 파손되거나 이런 것도 없고요. 일단 설치를 할 때 밖에 외부 그 연기 배출하는 관을 스테인리스로 해서 그런지 10년이 지났지만 지금 설치한 그대로 유지를 하고 있습니다. 그래서 제가 봤을 때 특별하게 비용이 들릴 것 같지 않고, 난로 설치할 때 하셨던 분도 일단 뭐 사장님 수명보다 더 길 거라고 이야기를 했던 기억이 나네요. 그리고 이제 난로 설치하면서도 좀 문제로 생각하는 게 연기, 이 안에서 연기가 나올까 뭐 이런 거 약간 고민하시는 분들도 있는데, 처음에 불 붙일 때 좀 잘못하면 연기가 좀 날 수도 있습니다. 하지만 처음에 뭐 한 1, 2초, 1, 2분, 사실 이제 지금 같은 경우는 전혀 연기가 나오지 않는데 좀 실수할 수 있으니까 사람들은, 그래서 연기가 날 수도 있지만 점화가 된 뒤에는, 그러니까 연기가 나는 건 당장 여기서 불 붙일 때 이 정도에서 연기가 나는 것이고요. 그 이후에는 연기가 난 적이 없고, 뭐 이렇게 불이 붙었을 때는 연기가 난다거나 이런 걸 느껴본 적이 전혀 없습니다. 그래서 연기 냄새가 나는 건 없다. 그리고 이제 나무를 태우는 거보다 보니까 재가 나오는데, 재를 자주 치워야 되나? 저의 경우에 봤을 때는 뭐 2, 3주에 한 번? 네모난 통이 있는데, 연통이 여기 보면 이제 요 정도, 여기 이제 재가 이렇게 나오는데요, 이 통에. 근데 이게 지금 일주일, 그래서 뭐이 정도 사용한 건데, 일주일에 저거 재 한 통 정도 버리는 거는 뭐 그게 어려운 문제는 아니죠. 그리고 시골이다 보니까 텃밭이라든지 아니면 나무 밑에 뿌려주면 좋은 거름이 되고요. 도시에 산다고 해도 뭐 도시는 설치를 안 하니까 하겠지만 쓰레기 봉투에 버려도 되고요. 그래서 특별하게 재를 치우는 문제는 없습니다. 그리고 또 요즘에는 나무 구입하는 게 전화만 하면 적당히 쪼개서 쪼개목으로 해서 배송을 해줍니다. 그게 뭐 한 20만원? 10몇만원 정도 하는데, 특별하게 뭐 비싸다는 생각은 전혀 들지 않더라고요. 이 이제 화목 보일러는 많이 들어가요. 근데 이 벽난로 같은 경우에는 1년에 1톤에서 1.5톤? 그 정도 사이면 다 해결이 됩니다. 20만, 30만원? 10년 동안 다 그 정도 비용이 해결이 됐던 것 같아요.
이 정도로 봤을 때 벽난로를 전원주택 지을 때 설치를 고려해 보시는 것도 나쁘지 않습니다. 저는 10년 동안 사용해봤고 사용했을 때 나쁘지 않다. 그리고 뭐 인테리어 효과도 당연히 있고요. 네, 또 불멍, 네, 요즘에 이렇게 불 피우면, 저는 이제 불 피우면 이 흔들의자, 네, 흔들의자에 앉아가지고 불을 쳐다보고 있는 게 되게 기분이 좋더라고요. 그래서 그런 효과도 있고 하니까 설치해 보실 분들은 뭐 해봐도 나쁘지 않고, 제가 추천을 해서 설치한 저희 누님도 되게 잘 사용을 하고 있거든요. 아주 따뜻하게 잘 사용을 하고 있습니다. 나무를 구하기 어려우신 분들은 전화하면 되고, 뭐 나무를 구하기 쉬운 분들은 더 좋고요. 그리고 제가 추천을 해서 뭐 저희 집을 보고 가서 설치하신 분들도 되게 만족하면서 사용하고 있다 하는 분들이 많고요. 요즘은 제가 이제 10년 전 설치했던 것보다 더 싸면서 좋은 것도 많고요. 더 비싸면서 좋은 것도 많고요. 그래서 집을 지을 때 저는 그렇게 생각을 합니다. 집 한 평 지을 때 보통 요즘에 한 500만 원 정도 하잖아요. 네, 그래서 그 한 평 줄여서 벽난로로 설치를 하면 오랫동안 뭐 따뜻하게 사용할 수 있지 않을까 하는 생각이 들어요. 네, 그리고 요즘은 옛날같이 방에 이렇게 뭐 구들 같은 것도 이제 예전에는 많이 설치를 했었어요. 저희 집도 사실 구들이 있습니다. 전혀 사용하지 않고 있고요. 요즘은 이제 공간을 난방하는 시대이기 때문에 벽난로 쪽이 훨씬 더 낫지 않을까. 그리고 아직 지금 12월이 지금 며칠 남지 않았어요. 오늘이 12월 26일, 오늘 보니까 12월 26일이네. 11월 26일입니다. 근데 저희 집 한 번도 난방하지 않았어요. 잠잘 때 뭐 침대에서 뭐 전기 매트나 온수 매트를 깔고 잘 뿐이지, 뭐 보일러를 돌려가지고 난방을 한 적이 한 번도 없습니다. 네. 그래서 올 들어서 겨울까지 난방비로 쓴 기름 값은 0원인 거죠. 네, 아직까지 0원입니다. 네, 이제 좀 지나면 이제 추우면 이제 하긴 해야 되겠죠. 근데 제가 봤을 때는 뭐 12월 달까지는 그렇게 사용할 이유가 거의 없을 것 같아요. 왜냐면 이 난로를 사용하면 실내 온도가 23도에서 25도까지 올라가요. 그래서 굳이 난방을 할 필요가 없죠. 근데 오늘은 이 벽난로, 난로 이 사용에 대해서 간단하게 얘기를 해드렸고요. 네, 혹시 설치할 생각이 있으신 분들은 한번 설치해도 괜찮을 것 같습니다. 네, 감사합니다.